153। এডে কি হয় হনে জানে? সিয়ল বারো যে হনো হইতো না, আঁরারে আমাকের হয়। আমাকের। মাঝে মাঝে লোয়ার গুছার, মাঝে মাঝে উডে দিয়ে লম্বা লম্বা। ইন ধানর নানি। বাজে সময় ধানর গুছা ভিতর ঢুকে, ধানর গুছা তো ছোড গরি ফেলা। তে গিরিশে সার দেদ্দে, যিবায়ে ধান দে ইবারে হদ্দে, আঁর ফাঁস সার কিন্না হাইস। তে আমাকের হদ্দে, আঁরে কেনগরি বকর, বক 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 গরি বকর কা, হদ্দে আঁই এক্কা ধানর লই বাজি থাইক্কুম দেরি। এই বাজি থাকি সার দিয়ার ইন্নার এক সপ্তাহ পরে দেখেদ্দে ধানর গুছারে ফেলিয়েনে কি অই গিয়ে? আমাকের গুছা এত বড় অই গিয়ে, কিরে এনগরি মোটা অইলি? হদ্দে আঁই তো সাত্তার হানে পরে তো তোঁয়ার সার দিয়ো দে ধানরে। আঁই ধানর লই এক্কা দুস্তালি গরি দে এক্কা বাজি থাকি দিবো। এ তস ফাইয়েনে আঁই মোটা অই গিয়ি গই। ইয়ো মিলাদুন্নবী মাহফিল গরি দে এক্কান উদ্দেশ্য লই। কি ইবার বিভিন্ন মকসদ লই গরি দে সাহাবে দাওয়াত। কিন্তু এডে যেত্তে অনরা আইয়েনে বিয়াগ্গুন এনে আগাছা বাচ্ছে ফান যেত্তে অনরা মাঝেদি বই গিয়ন গই, সোয়াবর বরাত অনরাও লই যার গই, ডঁর গরি ফরন, সুবহানাল্লাহ। হষ্ট অর না হনো বা? কিন্তু দিল খুলি দুরূদ শরীফ ফরন, আঁই সামনে যাইয়ুম গই, এহন দেরি গইত্তাম ন ইনশাআল্লাহ। হাদিস আর হউগ্গা তেলাওয়াত গরা ফরিবো, জুরা ফরিবো, নইলে হাম ন অইবো। আঁর বড় শরীল বড় ভালা ন, ফত্তিদিন প্রোগ্রাম তো, সারাদিন ক্লাস গরন ফরে। এক্কা মহব্বত লই। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ। বারহা جس نے کہا تھا نہ بشر اس نے، من رآنی بھی کہا تھا مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی۔ حسبی ربی جل اللہ، ما فی قلبی۔ আল্লাহ কবুল গরক, আমিন হঅ না। کیا شان احمدی کا چمن میں ظہور ہے، ہر گل میں ہر شجر میں محمد کا نام ہے۔ کیا شان احمدی کا چمن میں ظہور ہے، ہر گل میں ہر شجر میں محمد کا نام ہے۔ صلاۃ یا۔ আপনি একটু মেহেরবানি করে ভিতরে চলে আসুন। যারা গেটের সামনে আছেন, আপনারা একটু ভিতরে চলে আসুন। সাহাবা দাওয়াত আপনাদের জন্য খুব সুন্দর বসার ব্যবস্থা করেছেন। আমি তরুণ ভাইদেরকে বলছি, মুরব্বীরা যারা কর্নারে দাঁড়িয়ে আছেন, আপনারা একটু মেহেরবানি করে ভিতরে চলে আসুন। হ্যাঁ, দুরূদ শরীফ পড়ে পড়ে চলে আসুন। সালাতুন ইয়া। কি বুঝাইতে চাইলাম ভাইয়ন? উগ্গা মেহমানরে সম্মান গরন মানি 70 জন নবীরে সম্মান গরন অইন্যা। আজি আঁর বদ্দার জনাব মোহাম্মদ ফুরকান সওদাগর শুধু উগ্গা মেহমানরে গইর্গে দে ন সম্মান, হাজার হাজার শত শত মেহমানরে সম্মান গইর্গে দে। বউনরে হানা হাবাই ইজ্জতর সাথে মুখর মাঝে আঁসি ফুডাইয়ে দে। আঁর মনে একজনরে সম্মান গইল্লে যদি 70 জন নবীরে সম্মানর অইন্য অয়, এবার এত হাজার মানুষরে সম্মান গইর্গে দে, হদুগ্গুন নবীরে সম্মান গইর্গে সঙ্গ। দোয়া গরন দরকার আছে না নাই? ইবা জি আল্লাহ, হদুয়া ফারাইল্লার আল্লাহ ধন দক দিলে, ঠিক কিনা মাতো না? ইবা ঘর ফারাইল্লা অইতো বলি, ইবার বাড়ি যদি ফানওয়ালা ফারা অইতো, অথবা কি অইতো, বুথফুরা বাজার অইতো, হরিণ হান অইতো, জঙ্গল খান অইতো, কি হন বা? ইক্কা যদি বোয়ালখালী তোয়ালখালী অইতো, অনে দেখতেন না? আল্লাহ এই এলাকা ভিতর আজিয়া এই যোগ্য এই প্রতিবেশী আছে বলি, ফারাইল্লা মানুষ আছে দেই, আজিয়া তোর আঁর নবীর ঈদ মিলাদুন মাহফিলর ইন্তজাম গইর্গে দে, সোনার মদিনা তাঁর রসুল কেনগরি খুশি অইয়্যে, সাহাবায়ে কেরাম, তাবেইন, তাবে তাবেইন বেগ্গুন খুশি অইয়্যে, জিন্নাত অলে খুশি অইয়্যে, ডঁর গরি ফরন, সুবহানাল্লাহ। তাহলে মাইনষরে হানা হাবন হার সুন্নত? আর কা ডঁর গরি হন, হার সুন্নত? দিনে তো হাবাইয়ে, রাতিও হাবার, আঁর নবীর সুন্নত ফালন গরিগি। এই মিলাদুন্নবীর মাহফিলর তবরুক হন্নান, শুয়রর গোস্ত, ইন হারাম হইলে ইন ইমান আছে ফাল্লা ন বাজি? আল্লাহ বউনর ইমানরে পাকাপোক্ত রাইবার তৌফিক দান গরক, আমিন। আঁই হতা হইয়্যে তো আগে গিয়ে অনরা বুইল্লন ফাল্লার। এই ন বুইল্লন অনরা। হযরতে হাসান বসরি রাদিয়াল্লাহু তাআলা আনহুত্তুন ফতোয়া চাইয়্যে। কি চাইয়্যে দে? কি চাইয়্যে দে? ফতোয়া হন্ডিক্যা? হুজুর, মিলাদুন্নবী মাহফিলল্লাই হদুন টিঁয়া খরচ গইল্যে অপচয় ন হইবো দে মানুষ অলে, মুনাফেক অলে? ঠিক কিনা মাতন? হদুন খরচ গইল্যে মিলাদুন্নবীল্লাই দেইন্যার দে, শইন্যার দে হদুন আছে না নাই? তে হাসান বসরিত্তুন ফুছার লদ্দে, হুজুর, অনে প্রখ্যাত তাবেয়ী, আঁর নবীর সাহাবারে দেইক্যন। সুবহানাল্লাহ। অবা, ইবা যেনে তাবেয়ী অওয়া ন যায়। পৃথিবীর বুকুত এবাদতর নফল নামাজ, সুবহান রাব্বিয়াল আ'লা, সুবহান রাব্বিয়াল আজিম, জিকির আজকারর গাট্টি ফুরাই ফেলাইত ফারিবান দি। কিয়ামত ফইয্যন্ত এবাদত গইল্লেও সাহাবি অইত ফারিবান না। আমাকে ন মাতো কা? অনে সাহাবি অইত ফারিবান না? চাই অনরা হন চাই, হুজুর, আঁই সাহাবি অইত ফারিগুম। আঁত্তু এতাইন সোয়াব আছে, এতাইন তাহাজ্জুদর নামাজ আছে। আঁই 100 বার হজ গর্গি, 150তান উমরা গর্গি। আঁই 50কান মসজিদ বান্ধি দি, 5000 মাদ্রাসা বান্ধি দি, তো সাহাবি হোয়া যাইবো না অনরারে? কিয়া সাহাবি দাবি গরি ন ফারিবি কিয়া? সাহাবি বনিবাল্লাই আঁর নবীর সোহবত শর্ত। যিবা নবীর সোহবতত গিয়ে, আঁর দয়াল ভান্ডার নবীরে ইমানর সাথে দেইক্যে, ইবারে সাহাবি হোয়া যায়। আর তাবেয়ী হদে, যিবা নবীর সোহবতত ন যায়, আঁর নবীর সোহবতত বইস্যে দে উনর ফোঁয়ারে বইস্যে, সাহাবি অলর ফোঁয়ারে, উনরে হদে তাবেয়ী। আর হদুন তাবেয়ী ন, সাহাবির সোহবত ন ফায়, তাবেয়ীর সোহবত ফাইয়্যে দে, ইবারে হদে তবে তাবেয়ী। রসুলর সোহবত ফাইয়্যে দুন সাহাবি, আর তাবেয়ীর সোহবত ফাইয়্যে দুনরে কি হদে বা? তবে তাবেয়ী। হযরতে হাসান বসরিত্তু ফুছার লদ্দে, হুজুর, মিলাদুন্নবীল্লাই হদুন খরচ গইল্যে অপচয় হোয়া ন যাইবো দে? অপচয় গর্গিয়ে হইন্যার দে, হদুন গইল্যে অনে এক্কান সীমা হন চাই। সুবহানাল্লাহ হন। তইলে এ রেওয়ায়েতর দ্বারা কি অইয়্যে এক্কা হইবেন না অনরা? ইবার দ্বারা বুঝা যাদ্দে এ যুগত ঈদ মিলাদুন্নবী চলিতো। নইলে ফতোয়া ইয়ান চার কিল্লাই? হতা ক্লিয়ার অইয়্যে দে, সেই যুগও কি ছিল, চলতো ঈদ মিলাদুন্নবী, জাঁকজমকপূর্ণভাবে আয়োজন করত। না, ওনার থেকে প্রশ্ন কেন করা হয়েছে যে, হুজুর, কত টাকা খরচ করলে মিলাদুন্নবীর জন্য অপচয় হবে না? তইলে এরকম মিলাদুন্নবী এ যুগত পালন গইত্তো, নইলে ফুছার কে গরের? হদুন খরচ গইল্যে অপচয় হোয়া ন যাইবো দে? হাসান বসরি আর দেরি ন গরে। এ দুনিয়ার মানুষ, ও বসরা শহরর মানুষ, উনো, لو كان لي, হন, لو كان لي مثل جبل أحد। এ দুনিয়ার মানুষ, আঁই হাসান বসরিত্তু যদি لو كان لي مثل جبل أحد ذهبا, আঁই হাসান বসরিত্তু যদি মদিনা শরীফর উহুদর ফাহাড় ফরিমান স্বর্ণর ফাহাড় থাইতো, فأنفقته, আঁই ফুরা স্বর্ণর ফাহাড় ইবা হায়াতুন নবীর ঈদে মিলাদুন্নবীল্লা খরচ গরি দিতাম। আর এক্কা ডঁর গরি হঅ না। আঁই হাসান বসরিত্তু যদি কি থাইতো, উহুদর ফাহাড় ফরিমান যদি কি থাইতো, স্বর্ণর ফাহাড় থাইতো, গুরা ফাহাড়, ইবা আঁই একদিন আঁর নবীর ঈদে মিলাদুন্নবী মাহফিলর এন্তেজাম গরিবাল্লা কি গরি দিতাম? খরচ গরি দিতাম। তইলে অনরা কি বুঝিলেন? মিলাদুন্নবীল্লা খরচ গরনর ক্ষেত্রে হনো সময়সীমা বাঁধা? হনো সময়সীমা বাঁধা? এমন খরচ গরিত ফারিবেন দে, 1 লাখ খরচ গরিত ফারিবেন দে, 20,000 টিঁয়া খরচ গরিবেন দে, 2.5 লাখ খরচ গরিত ন ফারিবেন, অপচয় অইবো, 10 লাখ খরচ গইল্লে অপচয় অইবো, এন হনো সীমা আছে না? হাসান বসরি ক্লিয়ার গরি দিয়ে দে, আঁত্তু যদি উহুদ ফরিমান যদি স্বর্ণ থাইতো, ইন বেইন একদিন আঁই মিলাদুন্নবীল্লা খরচ গরি দিতাম। শুধু তাই নয়, ওয়াজিজুস সিরাতর ভিতর উগ্গা রেওয়ায়েত দেইলাম, সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, যিবা ফানাফির রসুল আছিল, সুবহানাল্লাহ হঅ না। ফানাফির রসুল মানি আঁর রসুলর প্রেমর মাঝে ফানা আছিল। সাইয়েদনা আবু বকর সিদ্দিক বয়া, সিদ্দিক আকবর বলে, একদিন আঁর নবীর ঈদে মিলাদুন নবী উদযাপন গইত্তো যাই, যাবাহা মিয়াতা নাকাতিন, 100 উট জবাই গরি সদকা গরি গে। উগ্গা উটর দাম বর্তমানে রেট ধইল্লে হ লাখ, হ লাখ অইবো। এডে আঁর বদ্দা হইতে রে বলে মইজ্জার টেকর মাঝে উট টানিল বুলি ওরা বছর। উগ্গা উটর দাম হদুন? আমারে কিনা মাথা, 8 লাখ? কি 8 লাখ? এডে তো উগ্গা গরুর দাম 8 লাখ হয়। উগ্গা উটর দাম বাংলাদেশত আনিলে মনে গরো কোরবানি হত, 10-15 লাখ ন হঅ না? 10 লাখ ধরন না। তো এ যুগর 10 লাখ অইলে 100-র মাঝে হদুন আইয়ের? একদিনে এদুগ্গুন উট জবাই গরি, সৈয়দনা সিদ্দিক আকবর আঁর নবীরে এত মহব্বত গইত্তো দে, নবীর আগমনে ঈদে মিলাদুন নবী উদযাপন গইত্তো যাই, নবীর আগমনে খুশি অইয়েনে জবাই গরি সদকা গরি দে, মাইনষরে খাবাইয়ে দে, ডঁর গরি ফরন, সুবহানাল্লাহ। ইন কি অপচয় গরি দে না বা? হন অপচয় গরি দে না হন? বেন সওয়াব। তইলে বুঝা যার, হাসান বসরির যুগশ্রেষ্ঠ উগ্গা মুফতি আছিল। আল্লাহর যুগশ্রেষ্ঠ ওলি তাবেয়ী, যিবা আঁর নবীর সাহাবীর সোহবত ফাইয়্যে, ইবা তোরামুরা মানুষ ন। জোয়াব দিয়ে দে, উহুদ ফরিমান যদি স্বর্ণর ফাআর তাইলে বে মিলাদুন নবীল্লা খরচ গইত্তাম। কি মানি যেদিন খরচ গরিবি গর, আঁর নবীর ঈদে মিলাদুন নবীল্লা খরচ গইল্লে ন ফসায় ন। ইন অইলদে পুণ্যময় কাজ। জোরে জোরে বলুন, সুবহানাল্লাহ। اے نام محمد صل علی، সুবহানাল্লাহ। دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ، صلاۃ یا আল্লাহ আঁরারে কবুল গরক, আমিন হঅন। আঁর নবীর হইলজার টুরা নাতি ইমাম হাসান উগ্গা আছে না, রাদিয়াল্লাহু তাআলা আনহু। মানে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, ইমাম আলী মকামর বড় ভাই। হন না কি ভাই? বড় ভাই। ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু নবীর নাতি। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর অভ্যাস আছিল দে, বালা গরি উনন, ইবার অভ্যাস আছিল দে মদিনা শরীফ মাইনষরে ডাকি ডাকি খানা হাবাইতো। কি হাবাইতো দে? মাইনষরে ডাকি ডাকি, মুসাফির অলরে। সোনার মদিনার সামনে দি বউত ব্যবসায়ী অল যারগই, বউত মানুষ অল আঁড়িয়েনে যারগই মুসাফির। চেয়ারা দেখিয়েনে ইমাম হাসান বাড়ি, অ ভাই আইয়ন এক্কা গরি সোনার মদিনাত, আইয়ন আইয়ন দুয়া খানা হন। নিজত্তু যিয়ান আছে ইয়ান মানুষ অলরে খাবাইতো। উট জবাই গরি, দুম্বা জবাই গরি গরি মেহমানদারি গরিতো। হঠাৎ গরি একদিন আঁর নবীর হইলজার টুরা নাতি ইমাম হুসাইন রাদিয়াল্লাহু তাআলা মাইনষরে খানা হাবার দিয়ান হদুন দুশমন অলত্তুন সইজ্য নর। এজিদ মার্কা উনিরে মাকিনা মাতে কি মার্কা? এজিদি হদুন আছে না জালেম হদুন? ইতারাত্তু তো হানা হাবার দে আওলাদে রসুল ইন কি নলার? গম নলার, নিজেও ন হাবা, আর জনে হাবা দে, ইনো দে ইন্নিয়ে, আর জনরে হাইতো ন দে। উনে কিরগে বাদ দি আই বলে, ইমাম হাসান রাদিয়াল্লাহু তাআলা মাইনষরে যেত্তে হানা হাবার লঙ্গর হানা খুলি দি, তে বাদ দি মুনাফিক হদুন আই হদ্দে বলে বেঈমান অলে, লা খাইরা ফিল ইসরাফ। আমাকে লা খাইরা ফিল ইসরাফ। অপচয়ের মধ্যে, লা খাইরা মানে লা সওয়াবা। অপচয়ের মধ্যে কোনো মঙ্গল নাই। অপচয়ের মাঝে কি নাই বলে? ইমাম হাসান রাদিয়াল্লাহু তাআলা হদ্দে নাকি বাইরের মানুষ উনে হদ্দে? মানে ঈর্ষান্বিত অইয়েনে হাসুদিন অলে হদ্দে ইয়া। বাদ দি আঁডি যাদ্দে এডে বলে হদ্দে, তারাত্তু হাবাইবার এডামও নাই, আর জনে হাবা দিন দিয়েইতো নারের। لا خير في الإسراف, অপচয়ের মধ্যে কোনো কিনে মঙ্গল, মানে ইমাম হাসান রাদিয়াল্লাহু আনহু মাইনষরে হানা হাবার দিয়ানরে কি হদ্দে? উডা উয়াইশ্যা মরি যারগই, দুয়া বাদ দি দিয়ে না, অপচয় গরি দিয়ে না। ইতারা তো এনগরি হাবার, আঁর নবীর দুয়ারর মাঝে বলে হদুন সাহাবা অল আইলে বলে, হানা ফাইলেও উনরে আহলুস সুফফা হয়, এক্কা মাতো না, কি হয় দে বা? আহলুস 70 জন, হজন? হানা ফাইলেও খায়, ন ফাইলেও মুস্তাফার দুয়ারত ফেট বাঁধি বই ফরি থায়। সুবহানাল্লাহ। আর আঁর নবীর সাহাবায়ে কেরাম অলে এনগরি আঁর রসুলর চেয়ারা চাইলে বলে খিদা লাইলে, হনো কিছু হাইবেল্লা ন থাইলে দুঁরি আইয়েনে আঁর নবীর চেয়ারা চঅনর ওয়ারে ওয়ারে বলে ফেডর ভুক যাইতো গই। ডঁর গরি ফরন। সুবহানাল্লাহ। নবীর চেয়ারা ইয়ান কেন সুন্দর। হযরত সাইয়েদনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা, তিরমিজি শরীফর রেওয়ায়েত। আবু হুরায়রা বয়ান দেদ্দে, ما رأيت أحسن، ما رأيت شيئا أحسن من وجه رسول الله صلى الله عليه وسلم। আঁর নবীর চেয়ারাত্তুন বড় আঁই আবু হুরায়রা দুনিয়াত আঁই সুন্দর হনো কিছু ন দেখি। আঁত্তু মনে অইতো দে, পিয়ারা মাহবুব নবীর চেয়ারা দেইলে, আঁর নবীর চেয়ারার মাঝে চন্দ্র সূর্য চলের ফান লাইতো। আলা হযরতে কি হর? وہ کمال حسن حضور ہے، وہ کمال حسن حضور ہے کہ گمان نقص جہاں نہیں، یہی پل خار سے دور ہے، یہی شمع کہ دھواں نہیں، وہ کمال حسن حضور ہے۔ صلاة يا رسول الله، একটু মহব্বতর আওয়াজে صلاة يا رسول الله. আঁই কি হইতো চাইলাম দে, বাদ দি যারা আঁডি যার বিদ্বেষ গরি তারা হদ্দে, অপচয়ের মধ্যে কোনো কিনে সওয়াব। ইয়ান ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহুর হান মুবারকত আইস্যে নে ন আইয়্যে? যেত্তুন নেই ইবা তো বাজি ইবা আঁর নবীত্তু বারি দে ন না। ইবার জোয়াব কেন সুন্দর এক্কা ফুনিবেন না? উইতে যেন হই ইতার গানর ফিরে দি কেনগরি চঅন, ইতা হদ্দে, لا خير في الإسراف। ইসরাফ মানে অপচয়। لا خير মানে হনো ভালাই নেই, হনো নেকি নেই অপচয়ের মধ্যে। তইলে হানা হাবার দিন অপচয় হদ্দে। ইমাম হাসান রাদিয়াল্লাহু তাআলা জোয়াব দেদ্দে বলে, হদ্দে আঁই আগে ফরে গরি দেক্কা, ইতা হদ্দে لا خير في الإسراف। ইমাম হাসানে জোয়াব দেদ্দে হরি, রাদিয়াল্লাহু তাআলা জোয়াব দেদ্দে হরি হম, لا إسراف في الخير। উইতে ওয়া আগে হইয়্যে দে ইসরাফ, না আগে হইয়্যে দে খাইরা। لا خير في الإسراف, অপচয়ের মধ্যে সওয়াব নাই। ইমাম হাসান রাদিয়াল্লাহু জোয়াব দিয়ে দে, لا إسراف في الخير, নেকির মাঝে হনো অপচয় নেই। কেন আরো সুবহানাল্লাহ হইবে? চঅন, ইয়ানরে কেনগরি আগে ফরে গরি ফিট গরি দি, হদ্দে তোত্তু বড় সম্পর্ক রে ফন্না উডাই আঁর নবীত্তু বারি দি। সুবহানাল্লাহ হঅ না। ইতা বাত্তু তাই হদ্দে لا خير في الإسراف। ইমাম হাসান রাদিয়াল্লাহু জোয়াব দেদ্দে لا إسراف في الخير। খাইর উনরে ফরে লই আইস্যে, ইসরাফরে আগে নিয়ে। উইতে ইসরাফরে ফরে নিয়ে, খাইর উনরে আগে নিয়ে। তইলে মানি কেন অর চঅন? সব দিবার আগানে দিবার ফরে দি, ফররগুয়া আগে, আগরগুয়া ফরে। উইতে হইয়্যে কি? لا خير في الإسراف। ইমাম হাসান রাদিয়াল্লাহু আনহু হদ্দে لا إسراف في الخير। উইতে হদ্দে অপচয়ের মধ্যে সওয়াব নাই। আর ইমাম হাসান রাদিয়াল্লাহু তাআলা বয়ান দেদ্দে কল্যাণর মধ্যে হনো অপচয় নাই। এন হঅনর ওয়ার ওয়ার চেয়ারা কি অই গিয়ে? ফুঁতা বাইয়্যো না নে কি অই গিয়ে? ফুঁতা অই গিয়ে। হদ্দে মার মা, এন জোয়াব কেন দেদ্দে, ঠাডাল মারি গিয়ে মা, বিজলি মারি গিয়ে ফান। মা, এদিন ঠার ফাইয়্যে দবুক, আওলাদে রসুল অইলে যা তা জারগুয়াই ন চলে। জারগুয়াই গইল্লে খবর আছে। ঠিক কি না? যে যেন ইতারে এন দাঁত ভাঙ্গা জোয়াব দিবার ক্ষমতা আল্লাহ আঁর নবীর আওলাদ অলরে দিয়ে নে ন দে? এতল্লাতে ইমাম হোসাইন রাদিয়াল্লাহু তাআলা হইলজার টুরা ফুতে হইলদি, ইয়া, আঁর এক্কা গরি কুফা শহরর মাঝে মসজিদে, দামেস্ক শহরর মসজিদর মাঝে খুতবা দিবেল্লা হতন দেছে না? এই কারবালা যুদ্ধ শেষ অনর ফরে এরি আঁর এক্কা দেছে না বক্তব্য দিয়াত? খুতবা দিয়ে দে কুফার মানুষ বউ হাইন্দে বুলি হর দে। আল্লাহ আঁরারে আওলাদে রসুলর দামন ধরি থাইবার তৌফিক দান গরক। আমিন হঅ না। আঁই হতা বউত লম্বা গরি ফেলাই। আঁই হইতে হইতে গিয়ে অনত্তু মনত আছে নি বেগ্গিন। মিলাদুন নবীল্লা যিন গইর্গে আঁর বদ্দা ইন এক্কান অপচয়। কিয়া, ইন বেন নেকি হামল্লা গইর্গে দে, কি হামল্লাই? নেকি হামল্লা গইল্লে এডে অপচয় নাই। আল্লাহ এই মাহফিল কিয়ামত ফইয্যন্ত জারি সারি রাখক, আমিন হঅ না বা। ইয়ান দিত্তু গুরা মিক্কা রেওয়ায়ত তুই এক্কা ফুনিবেন না হন। আঁরা যিবার কিতাব প্রায় ফরি, ইবার বাড়ি অইলদে কি মিশরর সুয়ুতত, এক্কা মাতন না হন মিশরর, ইবার নাম্মান কি হইয়ুম না? আল্লামা জালালুল মিল্লাত ওয়াদ্দিন জালালুদ্দিন সুয়ুতি আলাইহির রহমা, কিতাবুল ওয়াসাইল ফি শারহি শামাইলর ভিতর লেখেদ্দে, যার কিতাব ন ফইল্লে উগ্গা আলেম আলেম দাবি গরি ন ফারিবো বাংলাদেশ না সারা পৃথিবীত। জালালুদ্দিন সুয়ুতি লেখেদ্দে, ما من بيت أو مسجد أو محلة قرئ فيه مولد النبي، বড় গরি ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, যেই ঘরত, যেই মসজিদত, অথবা যে মহল্লাত এলাকাত হায়াতুন নবীর ঈদে মিলাদুন নবী মাহফিল চলে, এলাকা ইয়ানরে আল্লাহর রহমতর ফেরেশতা অলে ডানা দিয়েনে ফাঁক দি ঘিরি ধরে। শুধু ইতারা ঘিরি ধরে দে নয়, যিয়ানদি মুস্তাফার মিলাদুন নবী চলে, এলাকা ইয়ানরে আল্লাহর রহমতর ফেরেশতা অলে ঘিরি ধরে দে নয়। وصلت الملائكة على أهل ذلك المكان। যতক্ষণ পর্যন্ত হায়াতুন নবীর ঈদ মিলাদুন মাহফিল শেষ ন অয়, ততক্ষণ পর্যন্ত ওই রহমতর ফেরেশতা অনে এলাকাবাসীল্লা আল্লাহর দরবারত মাহফিল যতন শেষ ন অয় মিলাদ কিয়াম গরি, ততক্ষণ আইস্যে দে ইতারাল্লাই গুনাহ মাফ চায়। আল্লাহু আকবার। জিন্দাবাদ। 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 আল্লাহ কবুল গরক। মাশাআল্লাহ, মারহাবা হন না। আঁর ভাই অলে নারাও এ হরানো বাজি, এনকেন গলা, স্ট্রং গলা। আল্লাহ কবুল গরক, আমিন হন। আমিন। নবীর মিলাদুন নবী পালন গরন আল্লাহর সুন্নত হন, হার সুন্নত? আঁই উগ্গা আয়াত ফরগিলাম, বিসমিল্লাহির রহমানির রহিম, إنا أرسلنا إليكم رسولا। আল্লাহ হদ্দে, إنا أرسلنا إليكم। এ আঁর বন্দা অল, আঁই তোরার হাছে ফাটাই দি ফেলাই উগ্গা রসুল মুআজ্জম। সুবহানাল্লাহ হঅ না। উগ্গা বউত বড় রসুল আঁই তোরার হাছে ফাটাই রবিউল আউয়াল 12 তারিখ। এই 12 তারিখ ফাটাইয়ে দে আরসালনা হইয়েনে আল্লাহ আঁর নবীর মিলাদ শরীফর তজকেরা গরিগে, জিকির গরিগে, আগমনর হতা ডঁর গরি ফরন। সুবহানাল্লাহ। তইলে মিলাদুন নবী ফালন গরন না ইয়ান হার সুন্নত? আল্লাহর সুন্নত। শুধু তাই নয়, শুধু আল্লাহর সুন্নত দে নয়, নবীর মিলাদ নবী নিজে ফালন গরিগে। এক্কা হইয়ুম না? বিরক্ত অইবেন না হনো? মুসলিম শরীফর হাদিস, হনো হরিয়র হাদিস? মুসলিম শরীফর হাদিস। আল্লামা ইমাম মুসলিম ইবনুল হাজ্জাজ আল কুশাইরি আলাইহির রহমা, বুখারী শরীফর ফরে যে কিতাব, সহিহ মুসলিম শরীফর ভিতরে রেওয়ায়েত নকল গরিয়ন। عن أبي قتادة, বড় গরি ফরন, رضي الله تعالى عنه قال، سئل النبي, বড় গরি ফরন, صلى الله عليه وسلم عن صوم الاثنين. সুবহানাল্লাহ হঅ না। হযরতে কাতাদা রাদিয়াল্লাহু তাআলা, আঁর নবীর বড় জলিল কদর সাহাবী, ইবা বয়ান দেদ্দে, হায়াতুন নবীত্তুন ফুছার গরা গিয়ে, জিজ্ঞাসা গরা গিয়ে, নবীরে, অনে ফতি সপ্তার সোমবার রোজা কিল্লাই রাখন দে? আঁর নবী ফতি সপ্তার কি বারে? এক্কা ডঁর গরি মাতো না, ফতি সপ্তার। তইলে মাসর ভিতরে সোমবার হবা হউয়া বড় চঅন না? এক্কা মাতন না। ফতি মাসর মাঝে তিন্নো চারগো, চারগো ন ফরন না? ফতি সপ্তার মাঝে সোমবার উগ্গা আছে না নাই? ফতি সপ্তার সোমবারে হায়াতুন নবী রোজা রাইতো। সাহাবায়ে কেরাম বেগ্গুনে ফুছার লর, নবী অনে ফতি সোমবারে কি রোজা রাখন? জুমা বার দামি দিন নাই নিয়া? আরো বউত দামি দামি দিন নাই নিয়া? অনে শুধু ফতি সপ্তার সোমবারে সোমবারে কো রোজা রাখন? হায়াতুন নবীত্তুন ফতোয়া চাইয়ার। ক্বালা, আমার নবী উত্তর দিলেন, ফিহি উলিদতু। সুবহানাল্লাহ বলেন না। ফিহি উলিদতু। হে আমার সাহাবায়ে কেরাম, শুনো, শুনো, শুনো। ওই দিন উলিদতু, আমি নবীর মিলাদ হয়েছে। আমি প্রতি সোমবার রোজা রাখি কেন? সোমবার দিন আমি নবীর ইয়াউমুল মিলাদ। বলেন না, ইয়াউমুল মিলাদ। ইয়াউমুল মিআদ না বা মিলাদ? ইয়াউমুল মিলাদ। আমি নবীর আগমনের দিন হচ্ছে সোমবার, এই কারণে আমার নবীর মিলাদের দিন হচ্ছে সোমবার, এই কারণে আমি নবী প্রতি সোমবারে রোজা রাখি। আর এদিন আঁই নবীর কোরআন নাজিল গরা গিয়ে, অবতীর্ণ গরা গিয়ে। এদিন আঁর মিলাদ, আঁর আগমন দুনিয়াত আইস্যি দে সোমবার আঁই। আঁর উঅরে এদিন কোরআন শরীফ অবতীর্ণ গরি গিয়ে। সুতরাং আঁই রসুলে ফতি সোমবার রোজা রাখি আল্লাহর শুকরিয়া আদায় গরি দি। হনে রোজা রাখিয়েনে বেহেস্তত যাইদ্দে ন, নবী অকলল্লা তো জান্নাত ইন আগে রেডি গরি ফেলাইয়ে। আঁর নবী নামাজ কিল্লা ফইরগে এতাইন হন চাই। কদ তাওয়াররামাত, কিতাবত আছে দে, কদামাহু। হায়াতুন নবী রাতিয়া এবাদতত থিয়াইলি, এন ভাবে রাইত হাডাইতো, দুনো ফা মুবারক ফুলি যাইতো গই। আঁর নবীর কদম মুবারক কি যাইতো? কদম পর্যন্ত শেকায়েত গইত্তো, নবীরে, আর হতক্ষণ থিয়ার রাখিবান? অনে এক্কেরে লন না। এদিগ্গিন এবাদত কিল্লা গরিগি? আঁর নবী জিন্দেগিতে এদুন রোজা কিল্লা রাখিল? এদিগ্গিন হানা মাইনষরে কিল্লা হাবাইল? ইবাত্তুন ইনর বিনিময়ে হনো বেহেস্ত লাদ্দে না? আরে বেহেস্ত তো তোয়াদে ন, নবী তো বেহেস্ত ভাগ গরি দিবাল্লাই আইস্যে দে। আরে বেহেস্ত লইবাল্লাই আইস্যে না দিবাল্লাই আইস্যে দে? হাদিসে পাকত আছে দে না? ইন্নামা আনা কাসিমুন ওয়াল্লাহু ইউতি। আঁই নবী আইস্যি দে তোরারে ভাগ গরি দিবাল্লাই। আল্লাহর নিয়ামত দিয়াত থাইবো। আঁই নবী কিয়ামত পর্যন্ত আঁই তোরার হাছে বন্টন গরাত থাকিম, দুনিয়াত ন। কিয়ামতর মাঢত আঁর উম্মত্তুন হাত্তু, উম্মতত্তুন হাত্তু কি লাগের? আঁই নবী এতাই নিয়ামতর মালিক বন্নি দে আল্লাহ আঁরে দিয়ে দে। আঁই দুনিয়া আখেরাতত বন্টন গরাত থাইক্কুম। সুবহানাল্লাহ। আর এক্কা ডঁর গরি হঅ না। کون دیتا ہے دینے کو چاہیے، کون دیتا ہے دینے کو چاہیے، دینے والا ہے سچا ہمارا نبی سب سے۔ জোরে, জোরে। اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دولہا ہمارا نبی۔ صلاۃ یا۔ একটু মহব্বতে সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। অবা, মিলাদুন্নবী মাহফিল চলিবো না? কেয়া বন্ধ গরিত ফারিবো না বা? কেয়া বন্ধ গরিত ন ফারিবো, নিজর গিন বন্ধ অই যাইবোই। আল্লামা মুহাদ্দিস ইবনে জাওজি আল মাওলিদুশ শরীফ উগ্গা কিতাব লিক্কি, এডে উগ্গা রেওয়ায়েত নকল গরি গিয়ন, ফালা জালা আহলুল হেরমাইনিশ শরীফাইন ওয়াল মিসর ওয়াল ইয়ামান ওয়া সাইরু বেলাদিল আরবে মিনাল মাশরিকি ওয়াল মাগরিবে ইয়াহতাফিলুনা বিমজলিসি মাওলিদিন নবী। বড় গরি ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা। আল্লামা মুহাদ্দিস ইবনে জাওজি বয়ান দেদ্দে, মিলাদুন্নবীর কিতাব লিখি, কিয়ামত ফইয্যন্ত মগরিব অইতে মশরিক ফইয্যন্ত দুনিয়ার মানুষ বেগ্গুন, আরবর মানুষ বেগ্গুন, এবং দুনো হেরমর মানুষ বেগ্গুন, বাসিন্দা বেগ্গুন, আঁর নবীর ঈদে মিলাদুন্নবীর অনুষ্ঠান গরাত থাইবো। ঠিক কিনা মাতো না? এটা বন্ধ হবে না। আঁর নবীর মিলাদুন্নবী গরাত থাইবো। ওয়া ইয়াফরাহুনা বিকুদুমি হেলালে রবিউল আউয়াল। রবিউল আউয়াল মাসর চান উদয় অইলে, চান উলে বেগ্গুনে আগমনে খুশি অইবো। রবিউল আউয়াল মাসর আগমনে, রবিউল আউয়াল শরীফর চান উলিলে খুশি অইবো বেগ্গুন। সারা পৃথিবীর আশেক রসুল, যার অন্তরত আঁর নবীর প্রেম আছে, ইতারা দুনো হেরমর ভিতর যারা আছে, ঠিক কিনা মাতো না? মক্কা শরীফ, মদিনা শরীফর বাসিন্দা অল, মিডল ইস্টর, মধ্যপ্রাচ্যর আরব রাজ্যর ন, মিশরর ইয়ামন অইতে লই সারা পৃথিবীর মুসলিম কান্ট্রির ভিতরে যারার অন্তরত আঁর নবীর প্রেম আছে, মুমিন অল, আঁর নবীর ঈদে মিলাদুন্নবী গরাত থাইবো, বন্ধ ন অইবো। ইন কি আঁই বানাই হইদ্দে ন বা, কিতাবত আছে দে বা। আল্লাহ আঁর নবীর ঈদে মিলাদুন্নবী পালন গরিবার ইন্তজাম গরিবার তৌফিক দান গরক, আমিন হঅ না। ডঁর গরি দুরূদ শরীফ ফরন, সালাতুন ইয়া। এক্কা দিল খুলি হঅন না, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। اٹھا دو پردہ، دکھا دو چہرہ، کہ نورِ باری حجاب میں ہے، زمانہ تاریک ہو رہا ہے، کہ مہرِ کعب سے نقاب میں ہے۔ সালাতুন ইয়া। آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دو پارہ یا نبی۔ সালাতুন ইয়া। আল্লাহ আঁরার বেগ্গুনরে কবুল গরক, আমিন হঅ না। আরেক্কা ডঁর গরি হঅন, আমিন। অনে তো হষ্ট অন ন হনো বাজিল আঁর হতার দ্বারা? এক্কা মহব্বত আরেক্কা গরি, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ, আঁর নবী। বন জঙ্গলের বাঘ হরিণী চিনল পেয়ারা নবীকে, আরে মানব কুলে জন্ম নিয়ে নবীজিকে চিনলি না। আল্লাহুম্মা। আরে নবী না। আল্লাহ কবুল গরক, আমিন হঅ না। আঁর নবীত্তু দিবার ক্ষমতা আছে না নাই? ফারে না ন ফারে? নবী আইস্যে দে নিয়ামত আঁরারে ভাগ গরি দিবার লাই। এতল্লাই আঁর নবীরে বলে আবুল কাসেম হইতো। কি হইতো দে? আবুল কাসেম মানি কাসেমর বাফ। তই বউত জনে হদ্দে না, আঁর নবীর তো হইলজার টুরা ফুত উগ্গুয়া আছিল কাসেম, এতল্লাই ইবারে এন হই ডাকে দে। ইয়ান মূল হতা জুরকানি শরীফত আছে, রেওয়ায়েত আইন্যে দে, হদ্দে নবীরে আবুল কাসেম, আবুন মানে বাফ, কাসেম মানে বন্টনকারী, বন্টনকারীর বাফ। তো নবীরে মক্কা শরীফ মদিনা শরীফ বন্টনকারীর পিতা কা হইতো, হদ্দে লিআন্নাহু ইউকাসসিমুল জান্নাতা বাইনা আহলিহা। আঁর নবী হদ্দে যে জান্নাতর হকদার অয় ইতারার মাঝদি আঁর নবী বেহেস্ত বলে বরাত গরি গরি ভাগ ভাগ গরি দিবো দে, তইলে আঁর নবীরে বন্টনকারীর বাফ হইতো দে। ডঁর গরি ফরন, সুবহানাল্লাহ। নবীত্তুন দিবার ক্ষমতা আছে নে নাই? এতল্লাই উগ্গুয়া হাদিস শরীফ ফরিবেন না, হন আঁর মুখে মুখে কা ফরিবেন না? চাই ফরন যে বেয়াগ্গুনে আন। ডর লার ফল্লাই ইতারাত্তুন হইতে। عن علي رضي الله تعالى عنه قال: كنت إذا سألت رسول الله صلى الله عليه وسلم أعطاني، وإذا سكت اضطهدني. এ হাদিস তিরমিজি শরীফর মাঝে ইমাম আবু ঈসা তিরমিজি আইন্যি, নকল গরিয়ন, সাহেবে মেশকাতও আইন্যি। হাদিস ইবা যিবা বয়ান দের ইবা অইলদে শেরে খোদা আলী মুর্তজা। এক্কা ডঁর গরি হন, ইবা হন? শেরে খোদা আলী রাদিয়াল্লাহু, হায়দারে কাররার। যিবারে আঁর নবী হইয়ে দে, আনা দারুল হিকমতে, আঁই নবী জ্ঞান বিজ্ঞানর ঘর, এলমর শহর। আর আঁর আলী অইলদে আঁই নবীর জ্ঞান বিজ্ঞানর ঘরর দরজা। কিয়াত্তু যদি এলম লাইলে, জ্ঞান লাইলে, আঁর আলীর দরজা বাই আ ফরিবো। নইলে ইতা ডাইরেক্টলি এলম ফাইতো ন। কিয়া, আঁই নবীর এলমর সাগর অইলাম দে আঁই নবী। এলমর সাগরর দরজা অইলদে শেরে খোদা আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহু, সুবহানাল্লাহ। এতল্লাই বেলায়েতর ফয়েজ বরকত লইলে মৌলার ইন্দি যা, মৌলা আলীর ইন্দি যা ফরিবো না ফরিবো? ইন্দি যা ফরিবো। আবা, ইবাত্তে এদিন এলম আছিল। এদিন দেইলাম দে ফারুক আজমর যুগ যেত্তে চলের, হার যুগ চলের তো বাক্কা মাতো না। আগদ্দে হাদিস ইবা, হাদিস তেলাওয়াত গরি কিবার উঅরে? আর ইয়ান ডরুয়া, নবী এদিন নামাজ ফরিয়ে দে এদিন, রোজা রাইক্কে দে এদিন, কোরবানি গরিয়ে দে এদিন, উমরা গরিয়ে দে। এদুন মাইনষরে হানা হাবাইয়ে দে, কি বেহেস্তর লাই নাকি বেহেস্ত লই দিবার লাই? ও মারে, কি বেহেস্ত নিজর লাই নাকি লই দিবার লাই? হারে লই দিবার লাই? উম্মত অলর লাই। আঁর নবী নামাজ ফরিয়ে দে, হালিয়া কিয়ামতর দিন উম্মতর নামাজর ভিতর দয়াল বান্দার রুকু সইজদা মিক্স দিলে কবুল অইবার লাই। আঁর নবী এদিন এবাদত গরিয়ে দে, উম্মতর এবাদত কবুল গরাইবার লাই। হায়াতুন নবী কুরবানি গরিয়ে দে, আঁরার কুরবানি কবুল গরাইবার লাই। আঁর নবী রোজা রাইক্কে দে, আঁরার রোজা কবুল গরাইবার লাই। আঁর নবী হজ গরিয়ে দে, আঁরার হজ কবুল গরাইবার লাই। ঠিক কিনা মাতো না? নবী ইবাত্তে কিছুর অভাব নাই। নবী গারে সুরর ভিতর ঢুইক্কে, কোরআন শরীফ এডে ঢুইক্কে গই। হায়াতুন নবী মক্কা শরীফ আছিল, কোরআন শরীফ ফিছে ফিছে যার। নবী যেত্তে সোনার মদিনা হিজরত গরি গিয়ে, আল্লাহর কালাম আঁর নবীর ফিছে ফিছে গিয়ে গই। জোরে সোরে বলুন, সুবহানাল্লাহ। মারি তারা তুই ইসিলার ফাল্লাইন। আঁর নবী মদিনা শরীফ গিয়ে, আল্লাহ হদ্দে, জিবরিল, কোরআনর আয়াত ইবা ইক্কা লই যা। কোরআনর আয়াত নবীর ফিছে ফিছে যার। নবী গারে সুরত ঢুইক্কে, কোরআন শরীফ এডে ঢুইক্কে গই। নবী জবলে নূরত উইট্টে, কোরআন শরীফ এডে গিয়ে গই। নবী হুজরার ভিতর ঢুইক্কে, রুমর ভিতর, কোরআন শরীফ এডে ঢুইক্কে গই। বুঝা যাদ্দে নবী যিন গরি গিয়ে 63 বছর জিন্দেগিত, বেয়াগ্গিন উম্মতরে কিয়ামতর ময়দানত বাঁচাইবার লাই। নবী ছাড়া নাই সাহারা, ঠিক কি না? এক্কা হঅ না, নবী ছাড়া নাই সাহারা, জানো। দুনিয়া নবী নয়নে মণি, নবী গলার ছাড়া নাই সাহারা। সালাতুন ইয়া। আঁর নবীত্তু দিবার ক্ষমতা আছে না নাই? এক্কা মাতো না, দিবার ক্ষমতা আছে না? আঁই এন হই, উগ্গা হাদিস শরীফ ফইজ্জি দে মুসলিম শরীফত্তু। হাদিস ইবা যিবা বয়ান দের ইবার নাম অইলদে মৌলা আলী। ঠিক কিনা মাতো না বা? ইবা হত্ত সাহাবা, যিবারে আঁর নবী এলমর শহরর কি হইয়্যে দে বা? দরজা। হযরত সাইয়েদনা আবু বকর সিদ্দিকর ইন্তেকাল যেত্তে অইয়্যে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আঁর নবীর খলিফা। ইবারে দুনিয়া গোডা চিকিৎসা গরি চাইয়্যে দে আঁর নবীর ইন্তেকালর ফরে বলে হনো রোগ ধরা ন খায়। হনো রোগ ধরা ন খায়। এত মিক্কা ট্রিটমেন্ট চালাই চাইয়্যে, দেখের দে এর ভিতর হনো অসুখ। তো শেষ পর্যন্ত বলে সিদ্দিক আকবরর ফোঁয়ারে সাহাবায়ে কেরাম যারা আছিল, আঁর নবীর ইন্তেকালর ফরে। তো হঅদ্দে ডাক্তাররে, ইবাত্তে কি অসুখ অইয়্যে দে এক্কা হন না। তো ফাদিরি উগ্গা বলে বড় আলেম উগ্গা হঅদ্দে, ইবাত্তে এক্কা রোগ দেহা যার, ইয়ান অইলদে ইবা উগ্গা হনো আফনজনরে হারাই ফেলাইয়্যে। ইবা হনো আফন হারাই ফেলাইয়্যে। ইবার লই যতক্ষণ ইবা যোগাযোগ গরি ন ফারিবে, তখন ইবার শান্তি অইতো ন। হতা হই আর ন ফারে। সাহাবায়ে কেরাম হদুনে কাঁদি দি ফেলাইয়্যে। ইতারা বুঝিত ফাইজ্জে দে ভাই, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এতদিন অনর লই বিভিন্ন ডাক্তারর হাছে দুঁরির, অনে ইয়ান কেন শিকার ন আইয়্যের। আঁরাত্তু মূল খবর বুঝিত ফাইজ্জি, অনে দিন দিন মজি যার গই দে ফেরাকতে মুস্তাফা, নবীর বিচ্ছেদে অনে অসুস্থ গিয়ন গই দে। ও সিদ্দিক আকবর, সুবহানাল্লাহ হঅ না। ও সিদ্দিক আকবর ওয়াফা করনে ওয়ালে, ও সিদ্দিক আকবর ওয়াফা করনে ওয়ালে, নবী পর দিল ও জাঁ ফিদা করনে ওয়ালে। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, হাবিবাল্লাহ আলাইকুম। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। মৌলা আলীরে আল্লাহ এলম দিয়ে নে ন দে? সিদ্দিক আকবর ইন্তেকালে ফারুক আজম দায়িত্ব লইয়্যে নে ন লয়? ফারুক আজম রাদিয়াল্লাহু দায়িত্ব লইয়্যে। তে এই আমলর মাঝে হনিক্কা ফতোয়ার লাই আইলে বলে, হনো এক্কা শরীয়তর মাসলা জানিবার লাই আইলে, এই হযরতে ফারুক আজম রাদিয়াল্লাহু তাআলা এত বেশি সম্মান গইত্তো দে, নাকি না, কি গইত্তো দে? এত বেশি ইজ্জত গইত্তো দে হারে? মৌলা আলীরে। একদিকে আঁর নবীর কি? মাতো না মা কি? জামাতা ন না বা, মা ফাতেমা রাদিয়াল্লাহু তাআলা কইলজার টুরা স্বামী ন না? একদিকে ইয়ান, আর একদিকে আবার আঁর নবী বেশি মহব্বত গইত্তো মৌলা আলীরে। মান কুনতু মাওলাহু ফা আলিয়ুন মাওলাহু। আঁর নবী হঅদ্দে, আঁই যার মৌলা, আঁর আলী ইবার মৌলা। মান কুনতু মাওলাহু ফা আলিয়ুন মাওলাহু। আমি নবী যার মৌলা, আমার আলীও তার মৌলা। আলী রাদিয়াল্লাহু তার মৌলা। এনগরি মহব্বত গইত্তো দে। হষ্ট ন হনো না তো শেষ গরি দিয়ুম ন হনো। আর হতা চলিবো না আল্লাহ দিলি? মন মেজাজ ঠিক আছে না বিয়াগ্গুনর? আল্লাহ বিয়াগ্গুনরে কবুল গরক। আমিন হঅ না। এই হযরতে ওমর ফারুক আজম রাদিয়াল্লাহু তাআলার আমলত হনো এক্কান ফতোয়া লিবে তে দেশ পরিচালনা গরের। হনো এক্কান মসলা বুঝাইলে সম্মান গরি এনে হারে ডাকিতো? আমাকে না মাতাকা। মৌলা আলী রাদিয়াল্লাহু তাআলা ডাকিতো। ইবারে এক্কা ডাকো, রাজ দরবারর মাঝে, কোর্টর মাঝে ডাকিতো। অনে এক্কা ফতোয়া দন। তো মৌলা আলীরে সম্মান গরি হইতো দে, অনে উগ্গা গোডা মুসলিম জগতর বাদশা বুইজ্জো গেলি, খেলাফতর দায়িত্ব পালন গইত্তো লাইগ্গন, অনে গিয়া গরন হদ্দে না। অনে দন, কারণ হযরত ফারুক আজম রাদিয়াল্লাহু তাআলা জানে দে মৌলা আলীর এলমর পরিমাণ হতাইন। ডঁর গরি ফরন, সুবহানাল্লাহ। এডে গরি কি ইহুদি ফাদরি হদুনে মিলাই, ফাদরি অলে ইহুদি অলে মিলিয়েনে বইয়েনে এক্কান কঠিন এক্কান ফতোয়া বাইন্দি, মসলা। কঠিন এক্কান কি? মসলা, যিয়া মৌলা আলীর এলম হদ্দুর এক্কা মাফি চা ফরিবো। আমাকে না মাতাকা। এলম হতাইন আছে এক্কা মাফি চা ফরিবো। এতল্লা তে মৌলা আলী মাঝে মাঝে হইতো, তোঁয়ারা আঁত্তু সালুনি, তোঁয়ারা আঁত্তু কি প্রশ্ন গরিবা গরো, আঁই তোঁয়ারার উত্তর দিয়ুম। ডঁর গরি হন, সুবহান। আঁত্তু তোঁয়ারা কি প্রশ্ন গরিবা গরো, আঁই কি দিয়ুম? কিয়া ইবাত্তুন, আঁর নবীত্তুন এদিন লইয়ে দে এতল্লা আরি, এতল্লা হইতে দেরি। এ হতা ইয়ান হইয়েনে নুজহাতুল মাজালিসর মাঝে আল্লামা আব্দুর রহমান সফরি নকল গরি। এডে বলে মৌলা আলী যে তেন হইয়ে, আঁত্তু তোঁয়ারা যিয়ান মনে হয় ইয়ান কি গরো? প্রশ্ন গরো, আঁই উত্তর দিয়ুম। এন হইয়ার বলে, জাআ জিবরিলু আলা সুরাতি রাজুলিন। ফেরেশতা কুল সরদার হযরত জিবরিল আলাইহিস সালাম, যিবা আঁর নবীর দুয়ারত হঅ হাজার বার, 24,000 বার তশরিফ আইন্যে। জিবরিল ফেরেশতা নবীর দুয়ারর মাঝে হঅ হাজার বার আইস্যে দে? 24,000 বার। এ হতা লেইক্কে দে আল্লামা গোলাম জিলানী, বশিরুল কারি, শরহে সহিহুল বুখারীর ভিতরে রেওয়ায়েত নকল গইজ্জন। তো জিবরিল বলে মাইনষর সুরতে আইয়ে না হদ্দে, হার সুরতে? মানে অনরার মতো, আঁরার মতো মাইনষর সুরত ধরি ফেলাই। ইবা তো ফেরেশতা, নুরি ফেরেশতা। জিবরিল মাইনষর সুরতে মৌলা আলীরে হদ্দে, হুজুর, অনে তো হইতে লাইগ্গন দে প্রশ্ন গরিবাল্লা অনে উত্তর দিবান, আঁই উগ্গা প্রশ্ন গরিগিয়ুম অনরে। চাইয়ে। হদ্দে প্রশ্ন কি? হদ্দে হুজুর, এই মুহূর্তে জিবরিল ফেরেশতা হডে? ডঁর গরি ফরন, সুবহান। এই মুহূর্তে জিবরিল ফেরেশতা? আচ্ছা, প্রশ্ন ইবা গরিগিয়ুম তরে, আঁরা অনরারে বেউলা না যাইঙ্গুনি। মৌলা আলীত্তু ফুছার লদ্দে, হুজুর, এহন জিবরিল হডে? অথচ জিবরিল হার সুরত আইস্যে? মাইনষর সুরত আইয়েনে মৌলা আলীত্তু ফুছার লদ্দে, জিবরিল এখন কোথায়? কি আসমানে না জবিনত নাকি সাত আসমানর তলাত, উঅরে না সাত জবিনর তলাত? এন হই আর ন ফারে, মৌলা আলী হদ্দে বলে, এই মানুষ, আঁরে এক্কা গরি চোখর পলক বাইন্দম দে খুইল্লুম দে, এতন সময় দঅ। অন্য কিনো মাথা খান। শুধু বাইন্দম দুদ্দুর? এতন এক্কা সময় দঅ। হই আর ন ফারে। বেলায়েতর সম্রাট চোখ এনগরি বন্ধ গরিন্নে আর আধা সেকেন্ড ন, 1 সেকেন্ড ন অয়। সাত আসমান অইতে লই, সাত জমিন অইতে লই, খোদার খোদাই বেলায়েতর মিটার ঘুরাই চাই ফেলাইয়ে। আষ্টুয়ান বেহেস্ত চাই ফেলাই, সাত আসমান বেগ্গুয়া চাই ফেলাই। আরশ অইতে লই বেগ্গুয়া চাই ফেলাইল, জবিন অইতে লই বিয়ান চাইর গরি চাই ফেলাই নজর দি। আস্তে গরি চোখ খুলিয়েনে হদ্দে বলে, আনতা জিবরাইল আলাইহিস সালাম, তুমি হচ্ছো জিবরাইল। আঁরা দুনিয়াত চোখ বুলাইয়েনে, চোখ বাঁধি মাত্র দুনিয়া গুরা চাই ফেলাই দে সেকেন্ডর ভিতরে। ইয়ান দিতে বুঝা দে আল্লার নবী অল, ওলি অল, সাহাবি অলে চোখ খুলিলে যেন দেখে, বাঁধিলে আরো বেশি দেখে। ঠিক কি না আমার ভাইয়েরা? নিগাহে ওলি میں، نگاہِ نبی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ صلاۃ یا رسول اللہ۔ আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। তই জিবরিলে মুচকি হাসি দিয়ে না ন দে? হুজুর, অনে কেন হইতেন? এই যেডে মানুষ পর্যন্ত মৌলা আলীর নজরত্তুন জিবরিল পর্যন্ত আরি থেরগে না বা। এবার মানুষর সুরত ধইরগে দে এডে ভিতরে যদি, ইয়ান আর উগ্গা মাসলা, জিবরিল আলাইহিস সালাম মাইনষর সুরত ধইরগে দে ইবারে মেডি হোয়া যাইবো না? অইছে কি না মাথা খারাপ? জিবরিল আঁরার নাইন মাইনষর সুরত ধরি আইস্যে বুলি বশরি সুরতে ইবারে মেডির তৈরি হইত ফারিবেন না? অথচ ফেরেশতা কিয়র তৈরি? জান্নাত কিয়র তৈরি? جنت نہر نور، جنت کا پتھر نور، جنت کا حجر شجر نور، জান্নাতর নাহার নূর, বালাহানা বিয়াগ্গিন নূর নূর, ফেরেশতা অল নূরর বডি। এহন এই ফেরেশতা যে মানুষর সুরত ধরি আইস্যে বুলি, নূরর বডি যে মাইনষর সুরত ধইল্লে ইবারে মেডি দলা হোয়া ন যায়, মাটির তৈরি হোয়া ন যায়। আঁর নবী নূরর বডি, নূরে মুজাসসাম, আঁরার সুরত ধরি আইস্যে বুলি ইবারে মেডি হোয়া যাইতো ন। তার দলিল অইলদে বিসমিল্লাহির রাহমানির রাহিম। قد جاءكم من الله نور وكتاب مبين. আল্লাহ কোরআন পাকত বয়ান দিয়ন, এ বন্দা, তোঁয়ারা শুনো, শুনো, শুনো। আঁই আল্লাহর পক্ষত্তুন তোঁয়ারার হাছে দুইয়ান জিনিস আইস্যে। এক্কান অইলদে রবিউল আউয়াল 12 তারিখ, তোঁয়ারার হাছে জাআকুম নুরুন, উগ্গুয়া নুরর আলোর পাওয়ার হাউস আইস্যে। খোদার খোদাই যেদিন নূর আছে, চন্দ্রর নূর অইলো, সূর্যর নূর অইলো, তারকার নূর অইলো, যেদিক্কে নূর আছে, সাহাবি অলর নূর, তাবেয়ী অলর নূর, মুমিন অলর নূর, নূর বিয়াগ্গিনর হেডকোয়ার্টার অইলদে সোনার মদিনা। আল্লাহ সোনার মদিনাত যে নবী সুরইয়ে, নুরুন নবী যে মাজার পাকত, আঁরারে এডে হাজিরা দিবার তৌফিক দান গরো, আমিন হন। عجب رنگ پری ہے بہار مدینہ، کہ سب جنتی ہے نثار مدینہ، عجب رنگ پری ہے بہار مدینہ۔ চল রে মুসাফির মদিনার পথে, যেথা শুয়ে আছেন নবীজি মুহাম্মদ। সালাতুন ইয়া। অনত্তু হষ্ট অর ফাল্লা বা, মাত্র 12:30টা ফার অই গিয়ে। হম সময় ন তো বুঝতে গেলি। যাক, আর 2-4-10 মিনিট চলক না কি হন? আল্লাহ বিয়াগ্গুনরে কবুল গরক, আমিন হন। আঁই আঁর বদ্দা গুস্সা বুলি আর হনো প্রোগ্রাম ন লই আজি, জাস্ট টাইম এখন দি, যা সময় ইয়ান দি দিয়া আইজি ইনগু দি। সকালে ক্লাস আছে মাদ্রাসাত। দোয়া গরিবেন বাজি। সারাদিন ফোয়াছার লই মাতিতে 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 4-5 ঘন্টা গরি ক্লান্ত ক্লান্ত অই যাই, বিকালে ঘুম যাইবার টাইম করে, আবার প্রোগ্রামত আইয়ন, বউত হষ্টর হাম। কা দোয়া গরিবেন। আল্লাহ রসুলর ঘরত গোলামি গরিত ফারি দিয়ান লেক্কা দোয়া গরিবেন। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন। হজরত যে ফলর ফরাফরি ব্যাপার। তে অনরা মাতন বুলি, অনরা মহব্বত লাইস্যন বুলি, এত পর্যন্ত চালাই যাইত ফারি দি। আল্লাহ, যেদুক্কুন ভাই অল মহব্বত লই দৌড়ি দৌড়ি আইস্যি, আল্লাহ তুঁই মাহরুম ন গরিও। বউনর আজিয়ার মাহফিলর সওয়াবর অংশ বউনরে দান গরিও। আমিন হঅ না। কি হন, আর হতক্ষণ চলিবো না ভাই? আল্লাহ, ইতারা তাই যে চেতন আছে, দে সচেতন আছে। আল্লাহ কবুল গরক, আমিন হঅ না। যে নবীরে ফাই এদিন নিয়ামত ফাইয়ি, এই নবীর মাহফিলত বইতে হনো আলসি আছে না বাজি? যাই হোক, আঁই হতা হইয়ান দিয়াছিলাম, তারা ভুইল্লন ফাল্লার। কি এক্কান হইলাম দে? এই ফেলাইছি, ইতারা আর ইয়াদ গরি ন দর। এক্কা দুরূদ শরীফ পড়ন, সালাতুন ইয়া। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। پاک اعلیٰ ذات ہے، صلی علی محمد، بشر میں آئی ہے مگر نور علی نور ہے، نور علی نور، نور علی نور ہے۔ صلاۃ یا আঁই কিন্তু হইয়েন দিতে ফেলি আইস্যি, অনত্তু খিয়াল রাআ ফরিবো, গম গরি মনত রাআ ফরিবো। হাদিস যিবা ফরগিলাম, ইবার রাবি অইলদে বর্ণনাকারী মৌলা আলী, ঠিক কিনা মাতো না? আঁই হই দিয়ান আল্লাহ ইয়ত, নবীত্তু দিবার ক্ষমতা আছে না নাই? রবিউল আউয়াল 12 তারিখে আঁই 30 পারা কোরআন দিলো, আঁরারে আইয়েনে 63 বছর জিন্দেগিত। 30 পারা কোরআন দিলো, হাদিস শরীফ দিলো, নামাজ আনি দিলো, রোজা আনি দিলো, হজ আনি দিলো, কোরবানি আনি দিলো, এতেকাফ শিখাই দিলো, ঠিক কিনা মাতো না বা? এদিকে মা বাপ হারো হয় ইয়ান শিখাই দিয়ে, বড়জন হারো হয় শিখাই দিয়ে, ছোড়জন হারো হয় শিখাই দিয়ে। চাচির হক কি, চাচার হক কি, মইয়তর হক কি, জিন্দার হক কি, আড়াইল্লা ফাড়াইল্লার হক কি, এতিমর হক কি, মিসকিনর হক হক কি, মসজিদর হক কি, মাদ্রাসার হক কি, ভাই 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 ভাইয়র হক কি, অধিকার কি, এগ্গুয়া মুসলমানর আরেগ্গুয়া মুসলমানর হক কি, এবে পুঙ্খানুপুঙ্খানু হালাল হারে হয়, হারাম হারে হয়, ইমান হারে হয়, নেফাকি হারে হয়, কুফুরি হারে হয়, শিরিক হারে হয়, পুঙ্খানুপুঙ্খানু বিয়াগ্গিন আঁর নবী বিয়াগ্গিন তফসিলওয়ার বিবরণ দিয়েনে আস্তে গরি সোনার মদিনার মাঝে রওজায়ে পাকত শুরাইয়ে দে। এবার আঁই যিন শিখাই দিয়ে সিন আঁর উম্মত গরের নে ন গরের, কি বিরুদ্ধে যার নাকি আঁই হই দিনর ফক্ষে গরের, আঁর নবী আল্লাহ হদ্দে, إنا أرسلناك شاهدا। ও নবী, অনরে আঁই রবিউল আউয়াল 12 তারিখ ফাটাই দি সাক্ষীদাতা হিসাবে। সুবহানাল্লাহ। কি হিসাবে? إنا أرسلناك, আয়াত ইবা আগদ্দে কি, يا أيها النبي, এক আয়াত ইবা হন। يا أيها النبي না, يا أيها النبي إنا أرسلناك شاهدا ومبشرا। يا أيها النبي আছে না শুরুদি? তো আমরা তন্তু মেজং করে বাজি, হাফেজে কোরআন লড়ি গেলে আর তো কম নলা। আয়াত তো ফত্তিন তেলাওয়াত, এটা বাজিবার কি আছে? আর এনে হাফেজে কোরআন নঅ, গায়রে হাফেজ দে তাল্লা সাপোর্ট লম ফরে, সহযোগিতা। হাফেজ অল তিন বাজের না, এটা মুস্ত। 4-5 বছর কোরআন শরীফ হেফজ গরি তো সময় হারাইয়ে দেন না। আল্লাহ বউনরে কবুল গরক। আমিন। হাফেজে কোরআন অলর সেহেন জাকাতর আল্লাহ তুঁই আরো ভরপুর গরি দিও। আমিন কও না। হতা হইয়েন তো হইলাম, দিয়েন দি কি ভুলি গেলাম গই। হ্যাঁ? তইলে নবী কি কি বেয়াগ্গিন হইয়ে না ন হয়? কমপ্লিট বিস্তারিত বেন বর্ণনা দি সোনার মদিনাত শুই থাইক্কে দে। আঁরা কি বাস্তবে আমল গরির নাকি ন গরির ইয়ানর ফক্ষে হইবেল্লাই। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন কও না। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। যাক, আঁই হাদিস যিবা তেলাওয়াত গর্গি, বাইজর অনুবাদ ন গরি তো। অনত্তু মনত আছে না? كنت إذا سألت, সুবহানাল্লাহ কও না। رسول الله সাল্লাম أعطاني وإذا سكت ابتدعني। ঠিক কিনা মাতন? ইবা ফরগি কিন্তু আইজো তেলাওয়াতও অনুবাদ ন গরি, অনরে বুঝাই ন দি। ইবার বয়ান দে, ইবার নাম অইলদে হাদিস বর্ণনাকারী মাওলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহু। ঠিক কিনা মাতন না? এলম আল্লাহ দিয়ে নে ন দে? হার সদকায় ফাইয়ে দে? আঁর নবীর সদকায়। ডঁর গরি ফরন, সুবহানাল্লাহ। ফারুক আজমর যুগ, হার যুগ? এ যুগর মাঝে ফাদরি হদনে মিলি, ইহুদি অলে মিলিয়েনে মৌলা আলীর এলম মাফিবেল্লা আইস্যে নে ন আইয়ে, মাতো না? আইয়েনে প্রশ্ন রেডি গরি দে হইরহম, বেয়াদবি মাফ করবেন। উগ্গুয়া কুত্তা যদি আর উগ্গুয়া ছাগলর যদি মিলন অয়, বেয়াদবি মাফ গরিবেন। কুকুর উদ্দো ছাগর যদি জোর যাইয়েনে বাইচ্চা অইয়ে দে অয়, এ কি তারা ন বুঝে বালা চারিয়ে দে। কিয়ে কিয়ে? তারা কুত্তা ন চিনে, আঁরা এডে কুঁইর হঅ, এডে কি হঅ দে? কুত্তারি। কুত্তা উদ্দো কুকুর, কুকুর এবং ছাগল যদি তারা দুইজন মিলনর মাধ্যমে যদি বাচ্চা হয়, কুত্তার লই ছাগলর লই মিলন অইয়ে যদি বাইচ্চা অয় দে অয়, ইবা যদি এক্কা বড় অয় দে অয়, ইবারে জবাই গরিয়েনে মাংস হঅন্নান হালাল না হারাম? হ্যাঁ? একবারে হই দি ফেলাইয়ে ফসদ গরি, আল্লাহর রহমত। বউনে মারি দিয়ে কত বাজিবে, কেনগরি খাইবো। এন হইনি তারা তো সগা গিয়ে বললার, আরাম হই ফেলাইয়ে। ও ভাই, আরাম এন হইলে ন অইবো, বউত কঠিন মসলা। শরীয়তর মসলা কেন বেকা চাইয়ুন। কুত্তা উদ্দো ছঅলে মিলন গরি যদি কি অইয়ে দে অয়? বাইচ্চা অইয়ে দে অয়। ইবা জবাই গরি হঅন্নান হালাল না হারাম, ইবার মাংস হালাল না হারাম হঅন্নান? ইয়ান প্রশ্ন বানাইয়েনে ইতারা বেয়াগ্গুন মৌলা আলীর হাছে আইস্যি। মৌলা আলী উত্তর দিল, এরহম প্রশ্ন তো হনদিন ন ফুনিলাম। বইয়ো, বইয়ো, বইয়ো। ইবা এলমর সাগর ন না? মৌলা আলী হদ্দে কুত্তা উদ্দো ছঅলর লই যদি জুর যাইয়েনে বাইচ্চা অইয়ে দে অয়, ইবার গোস্ত হঅন্নান হালাল না হারাম ইয়ানর উত্তর দিরাই তোঁয়ারারে। তোঁয়ারা বইয়ো, এক্কান হাজ গরিবা, ফইল্লা গাবলা লই বালতি লই ফানি দিবা। কি দিবা? কি না মাতো, কি দিবা দে? ফানি দিবা। ফানি যদি সুঁত ধরিয়েনে যদি হাইয়ে দে অয়, ও সে কি না মাতো কা? ফানি কেনগরি হাইয়ে দে অয়? ফানি যদি সুঁত ধরি বালতিত্তুন গাবলাত্তুন হাইয়ে দে অয়, তইলে বুঝিবা দে ইবা ছাগল। ছাগলর অইব্বাস বেশি, ইবারে জবাই গরি মাংস হন্নান হালাল। আঁরা বউত আরাম হই দি ফেলাইয়ন দে। এক্কা চিন্তা গরি চন। কুত্তা উদ্দা ছঅলর লই জুত যাইয়েনে বাইচ্চা অইয়ে। ইবা হালাল না হারাম হইয়ার, হুজুরে হদ্দে, মৌলা রদি বয়ান দেদ্দে। যদি বালতি ভরি ফানি দন, যদি ফানি যদি চুঁত ধরিয়েনে হাইয়ে দে অয়, তইলে ইবারে জবাই গরি হন্নান কি? হালাল। যদি চুঁত ধরি ন হায়, লেই লেই হা দে অয়। মাইতারে লেই লেই ন বুঝো ফাল্লার। আঁরা এডে লেকি লেকি হঅ, অনরা এডে লেই লেই হঅ দে ফাল্লার। কুত্তাত্তু গরম লাইলে জিব্বা দি কেন গরে? ফঅরর হান্ডার মাঝে লামিয়েনে এন গরি লারি লারি জিব্বা চাপ্পর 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 গরি জিব্বার আগ্গা বাড়ি মারি মারি ফানি হায়। চুঁত ধরি হানা হনদিন ন হায়। মৌলা আলীর দর্শন এলম হডে চন, চিন্তাধারা নজর ফিকির হডে চন। যদি কুত্তা ছঅলর লই মিলন অইয়েনে বাইচ্চা অইয়ে দে ইবা যদি চুঁত ধরি ফানি হাইলে ইবা জবাই গরি মাংস হন্নান হালাল। আর যদি লেই লেই হা দে অয় তইলে ইবাত্তুন কুত্তার হাসিয়ত আছে, ইবার মাংস হন্নান জবাই গরি হারাম। জোয়াব দি ফেলাইয়ে না? উইতারা বেগ্গুন আধা মুস্সা গিয়ে। অবুক ফারা কেনে এরকম জোয়াব কেনে দিলু? ইতারা ইক্কা হইবো দে জানে, তহন আর উগ্গা বড় প্রশ্ন। হুজুর, এহন ইবার আরেক্কান প্রশ্ন এডে থাকি গিয়ে, হদ্দে কি হন না? হুজুর, ইবা তো মাঝে মাঝে লেই লেইও হায়, আবার মাঝে মাঝে চুঁত ধরিও হায়। আছে কি না মাতে কারাওয়া? মাঝে মাঝে লেই লেইও হায়, আবার মাঝে মাঝে কি গরে? তইলে এহন তো অইব্বাস দুনান আছে না নাই? কুত্তার হাসলত আছে, ছঅলর হাসলত আছে, এহন কি গরিয়ুম হন চাই? মৌলা আলী হদ্দে ইতারা প্রশ্ন হার্ড গরি বানাই আইন্নি ফাল্লার। আচ্ছা, তইলে উনন, ইয়ান অইলে ফায়সালা কি? যদি লেই হাইলে হারাম, চুঁত ধরি হাইলে জবাই গরি মাংস হাইত ফারিবেন মুসলমান অল। আর যদি ইবা লেকি লেকি লেই লেইও হায়, চুঁত ধরিও হায়, দুনান যদি তা দে অয়, তইলে এক্কান হাজ গরো, হারাম বড়ি লাই বড়িয়েনে কেরানি দো। অইছে কি না মাতা, কি আনি দো? কেরানি দিবা। যদি ঘাস ইন হাইয়ে দে অয়, তইলে ইবারে জবাই গরি হন্নান হালাল। আর যদি মুখত যদি ঘাস ন দে দে অয়, কের ন হা দে অয়, তইলে ইবাত্তুন কুত্তার হাসলত আছে, ইবারে জবাই গরি হন্নান হারাম। ইতারা হদ্দে অবুক, এই জোয়াব আবার কেনে দিলে, আঁরা তো ঠাঁই ন ফাইয়ুম এডে আজিয়া। আঁরার ঠাঁই নাই, গেল গই। ইতারা আর উগ্গা প্রশ্ন গরি, হুজুর, মাঝে মাঝে কের হায়, মাঝে মাঝে কের ন হায়। অইছে কি না মাতে, ফাঁস বাইজ্জে না ন বাজে? তইলে অইব্বাস দুনান আছে না নাই? ইয়ো তো হালাল হারাম পার্থক্য গরি ন ফারের। কেনে গো? মৌলা আলী হদ্দে তইলে এক্কান হাম গরো। কের মাঝে মাঝে হায়, মাঝে মাঝে ন হায়। তইলে এক্কান হাজ গরো। ইবার কের কেনগরি হার? সাম্মর ঠেং ফেলি হার নাকি ফিছর ফার উঅর ভর দি হার ইয়ান চাইবা। অইছে কি না মাতে কারোবা? যদি সামনর ফা দুনিয়ান আঁডু মেডিত ফেলাই যদি কের হা দে অয়, ওই ছঅলে যেন খেতির মাঝে মরিচ চারা হাইবার সত হন্নিন ফেলা দে ফা? সাম্মর দুনিয়ান এনগরি ফেলাইয়েনে তো কি হাই ফেলা? টিঁয়ারার ফোঁড় দি হল্লা ঢুকা দিয়ে নাকি মরিচ চারা হায়, ন? সাম্মর দুনিয়ান ফেলাই ছঅলে আঁডু। যদি কের হাইবার সত সামনর হাঁটু ফেলে যদি ঘাস খায়, তাহলে ওটাকে জবাই করে খাওয়া হালাল। আর যদি পিছনের পায়ের উপর ভর দিয়ে, কুকুরের মতো ভর দিয়ে, ও কুত্তা যেন এনগরি বইয়ে, এনগরি বইয়ে দিয়া, নিতম্বর ভর দিয়ে, এনগরি ফিছর ঠেঙত ভর দি যদি হা দে অয় কের, তইলে বুঝিবা দে, ইবা কুত্তার হাসলত আছে। আমাকে না মাতা কা? সাম্মর ঠেং ফেলি হাইলে হালাল, ফিছর ঠেঙর ভর দিয়েনে ভর দিলে হারাম। এহন ইতারা হদ্দে মাঝে মাঝে সাম্মর ঠেং ফেলিও হা, মাঝে মাঝে ফিছর ঠেঙত ভর দি হা। ফেঁস বাইজ্জে না ন বাজে? ছঅলর হাজ চাইজ্জো না যে কুত্তার হাজ চাইজ্জো? এহন হালাল না হারাম? মৌলা আলী হদ্দে তইলে এক্কান হাজ গরো। ইজবাহু, তুমি ওই ছাগলকে, ওই প্রাণীকে জবাই করে দাও। ইবারে কি গরি দিও? জবাই গরি দিও। জবাই গরি যদি যদি জোলার ভিতরত্তু যদি বাড়াল বাইর অ, কি বাইর অ দই? একি ন মাতে কা ইতারা, কি বাইর অ? জবাই গরি যদি ফেডর ভিতরত্তু যদি বাড়াল বাইর অ, বাড়াল চিনন না অনরা? জোলারি। বাড়াল বাইর অইলে ইবার মাংস হন রান্না গরিবনল্লা হালাল। আর যদি আগর আঁতরি নিকলে, যদি বাড়াল বাইর ন অইয়েনে চিয়ন চিয়ন যদি এগজ আঁতরি বাইর অ দই, তইলে ইবার মাংস হনান হারাম। ইবা কুত্তা। ফতোয়া দিয়ে নে ন দে, এহন ফাইনাল ডিসিশন দি ফেলাইয়ে। এহন ওই যার গোয়ালত আর হইন্নার দে, হুজুর একবার জবাই গর্গি দে বাড়াল বাইর অইয়ে। সে কি ন মাতে কা? আর একবার জবাই গর্গি দে আঁতরি বাইর অইয়ে হইন্নার। কারণ জবাই অ দে একবার। জবাই অ দে হবার? এ কি অ বাজি, অনরা গরু ছল দুইবার জোয়ারা ফল্লার? হবার জবাই গরে দে? তই মৌলা আলী তো জানে কেরগে কেরগে নিতে নিতে ইতার আটকাতে আছে, হুজুর ইক্কা অইলে ইক্কা, ইক্কা অইলে ইক্কা কেনে নিবো? হুজুরে হদ্দে যেত্তে সাম্মর ঠ্যাং ফেলি, হার ফিছর ঠ্যাং ফেলি, যেত্তে হালাল হারাম ফার্থক্য গরন ন যার, ইবারে জবাই গরি দি ফেলা। জোয়ারা দি গলাত দি, যদি ইবার জোলা হাডিয়েনে যদি বাড়াল বাইর অইলে হালাল, আর যদি চিয়ন চিয়ন, চিয়ন চিয়ন আঁতরি হদিন আছে না নাই? নরম নরম লম্বা লম্বা ইন, ইন যদি বাইর অইতো তইলে হারাম। কিয়া? ইয়ানিত্তু মসলা বাইর। আল্লাহর ওলি অল, ইনসানর ফেডর ভিতরে, সিনার ভিতরে কি গুজরের ইন দেখে দে ন। চাইরটেঙ্গা কুত্তার ফেডর ভিতরে আঁতরি থাকে দে, ছঅলর ফেডর ভিতরে বাড়াল থাকে দে ইয়ান জানে নে ন জানে? কারণ মৌলা আলী জানে দে, কুত্তার ফেডর ভিতরে বাড়াল নাই। ও মা, ইতারা আইজো ন জানে ফাল্লার। শিয়ল বার মাইনষে আইজো কিয়া হইন্নার ফাল্লা জীবনত। ইতারা হদ্দে হুজুর আঁরা কি কুত্তা হাই নে জোয়ারা ইয়েনে, আঁরা হইয়ুম কেনে? আজিয়াত্তু মন দাইবা দে কুত্তার ফেডর ভিতরে বাড়াল নাই। এ কি মাতন না, কি নাই? কুকুরের পেটে কি নাই? কুত্তায় যেদিন খানা হায়, আহার গরে, ইন বেন থাকে দে হডে ভিতরে? এতলা কুত্তার ফেট ফাড়িলে চাইয়ন না, ফোঁচা গালা ফাড়ি গেলে, এর দেইবেন দে বেয়াগ্গিন শুধু চিয়ন চিয়ন কি আছে দে। এতর গুলমিক্কা ছঅলর মতো হনো কি নাই, বাড়াল নাই। এতল্লা মৌলা আলীর বেলায়েতর নজরে দেখে দে, কুত্তার ফেডর ভিতর থাকে দে আঁতরি, আর ছঅলর ফেডর ভিতর থাকে দে বাড়াল। এতল্লা ইবারে জবাই গইল্লে যদি বাড়াল বাইর অয়, তইলে ইবার গুস্ত হন হালাল, জোলা বাইর অইলে। আর যদি চিয়ন চিয়ন এগজ আঁতরি বাইর অয়, তইলে ইবার মাংস হন হারাম। আর ইতারা হইন ন ফারেদ্দে, হুজুর প্রথমবার জবাই গর্গি দে জোলা বাইর বাড়াল, দ্বিতীয়বার আবার জবাই গর্গি দে আঁতরি বাইর হইন্নারের, কারণ জবাই তো দে একবার। আল্লাহুম্মা সাইয়্যিদিনা মুহাম্মদ, আরে নবী মাওলানা। অনরা তো হষ্ট হলো বাজি, রাইত গরি ফেলাইর, বিরক্ত ডাক্তার ভাই। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন। আল্লাহ এতাইন এলম, আল্লাহ চাইলে দিত ফারে না ন ফারে? মোস্তফার সদকায় এলম অইলে, এলমর দৌলত অইলে নবীর সদকায়, রিজিকর দৌলত অইলে নবীর সদকায়, হায়াতর দৌলত অইলে নবীর সদকায়, কুল কায়নাতর দৌলত বেগ্গিন মোস্তফার সদকায়। ডঁর গরি ফরন, সুবহানাল্লাহ। এই নবীর আদর্শ মোতাবেক চলতে রাজি আছন না? আরো জোরে হন, আছন না বেয়াগ্গুনে? এই আর 2-3 মিনিটর ভিতরে ইনশাআল্লাহ শেষ গরি দিন। হাদিস উগ্গা ফইল্লাম দে, ইবার বর্ণনাকারী হন কইলাম দে, মৌলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা। ইবায় বয়ান দের, কি হর? এই হাদিস ইবা ফরগি দি কিন্তু অনুবাদ ন গরি। ইয়াত্তু আগিলাম গই দাই। মৌলা আলী বয়ান দের, আঁই আঁর রসুলত্তু কিছু খুঁজিলে আঁর নবী উঁয়ারে উঁয়ারে দি ফেলাইতো। নদ্দম ন কইতো, আঁই ইয়াত্তু আগিলাম কিন্তু নবীত্তু বেন দিবার ক্ষমতা আছে নে নাই? আঁর নবীত্তু খুঁজিলে আঁরে উঁয়ারে উঁয়ারে দিতো, আতানি, আঁরে দিতো। আর আঁই যেত্তে চুপ থাকিতাম, কিছু ন খুঁজিতাম। আঁই ন খুঁজিলেও আতানি বেগাইরে মাসআলাতিন। আঁই ফুছার গরন ছাড়া, আঁই মৌলা আলীত্তুন কিয়র প্রয়োজন? আঁর মদিনাওয়ালা কামলিওয়ালা নবী টের ফাইতো, আঁরে ডাকিয়েনে দিতো। যে নবীত্তু খুঁজিলে দে, যে নবীত্তুন ন খুঁজিলেও উম্মতর অন্তরর খবর জানে, ইবাত্তু বড় আফন আছে না আঁরার লাই? আর জোরে হন, আছে না? হাশরে নশরে আছে না, হন না? নাই। নবী কেনগরি মুহাব্বত গরছন মৌলা আলীরে? عن أنس, বড় গরি ফরন, رضي الله تعالى عنه قال: كان عند النبي, বড় গরি ফরন, صلى الله عليه وسلم طير। হযরত আনাস বিন মালিক, যিবা নবীর 10 বছর গোলামি গরিগি, হযরত আনাসে বয়ান দেদ্দে, আঁর নবীর সামনদি একদিন উগ্গা বোনা ফাকি আছিল। কি ফাকি? طير مشوي, مشوي মানে ভুনা, ভুনা ন চিনে ফাল্লা ইতারা। আঁর ভাই অলে ইয়ং অলে বুঝিবো দে কি, গিরিল গিরিল। অইছে কি ন মাতক্কা? ঘরর গিরিল ন বাজি, হড়িয়ার grill, chicken grill. রেস্টুরেন্টর মাঝে এনগরি গুরা দোয়া, অত ইয়ান দিয়ে গুরা বেচে ফাল্লারে। এডে বেশি ন থাইলে নতুন এক্কান অইয়ে তে, মইজ্জার টেকরি সাইডে দিয়ে কি? ক্রসিংর সাইডে দি। এডে এনগরি এনে মুরগি হদুন, গিরিল হদুন গুরার নে ন গুরার? ভুইন্যা এরি। আঁর নবীর সামনে ভুইন্যা ফাকি উগ্গা আইন্যে। এহন আঁর নবী গরিগি কি ইবা গা গা ন হার, একা ন হার। فقال, ইবা তিরমিজি শরীফর হাদিস। আঁর নবী মাতি উডি দোয়া গরের, উগ্গা দোয়া গরের, ফাকি ইবার সামনে ভুইন্যা। اللهم ائتني بأحب خلقك إليك يأكل معي هذا الطير। জোরে সোরে বলুন সুবহানাল্লাহ। ও আল্লাহ, আঁই নবী উগ্গা বোনা ফাকি লই গিরিল লইয়েনে সামনে বইলাম। আল্লাহ, তুঁই আঁর হাছে এন উগ্গা বন্দা আনি দিও, আঁর ফোঁয়ারে ফাকি ইবা হাইবার লাই, যিবা তোর মখলুকর ভিতর তোত্তুন বেশি আদর লাই। আল্লাহ, এন উগ্গা বন্দা আঁর হাছে আনি দিও, যিবা তোত্তুন কি লাই, যিবারে তোঁয়াত্তুন ভালা লাই, এন্ডিক্কা উগ্গা মানুষ আঁর হাছে ফোঁছাই দিও না, আঁর ফোঁয়ারে কি গরিত্তারে ফান? ফাকি ইবা হাইত্তারে ফান। আঁর নবী দোয়া ইয়ান গরি ন ফারে বলে, فجاءه علي। জবানত্তুন আঁর নবী হতা ইয়ান বাইর গরি ন ফারে। মৌলা আলী গলি বাই বলে আঁডি আঁডি আইয়ের। فأكل معه। আইয়েনে আঁর নবীর ফোঁয়ারে ভুনা ফাকি ইবা হাইয়ে। ইয়ান দিত্তে বুঝা যাদ্দে, আঁর আলীরে আঁই নবী মুহাব্বত গরি দে ন, লামকানর খোদা মুহাব্বত গরে। আর কত গরি হন সুবহানাল্লাহ। ও সামনে রোজে কি জালি, وہ دن وہ مہینہ آ جائے، یا قلب مدینے جا پہنچے، یا دل میں مدینہ آ جائے۔ صلاۃ یا এক্কা ডঁর গরি হন না, صلاة يا رسول الله عليكم। چمک تجھ سی پاتے ہیں আলা হযরত, سب پانے والے، میرا دل بھی چمکا دے چمکانے والے، دے چمکانے والے۔ ডঁর গরি ফরন, সুবহানাল্লাহ। নবী গোটা বিশ্ববাসীরে আলো দান গরি ফর গরিগিয়ে ন গরে? ভিতরে গরিগিয়ে ফর, বাআদি গরিগিয়ে ফর। সুবহানাল্লাহ ন হইবেন? ইয়ান দিতে উগ্গা হাদিস শুনন। রাইত বেশি, হটা বাইজ্জে হইন্নে। صلاة يا رسول الله عليكم। مغز قرآن، روح ایمان، جان و دین است حب رحمة للعالمين۔ صلاة يا আল্লাহ আঁরারে কবুল গরক, আমিন হন। যাই হোক, আঁরা রসুলর তরিকা মজিন বনে চইল্লাম তো। এক্কা মাতা, রাজি আছন না বা? নবীর মিলাদ, নবীর আগমন, আঁরার উম্মতে মুহাম্মদিল্লা বড় নিয়ামত। নবী নিজেই উম্মত অলল্লা রহমতুল্লিল আলামিন বনি আইস্যে দে ইয়ানল্লা শুকরিয়া গরিগিয়ে ন গরে? এই শুকরিয়ার্থে ফতি সোমবারে কি রাইক্কি? এতাল্লা আঁই ইয়ানদিত্তু আগিলাম গই দি। তইলে বুঝা যাদ্দে ফতি সোমবারে রোজা রাকন্নান আঁর নবীর সুন্নত। সুবহানাল্লাহ হঅ না। ফতি সোমবারে তইলে আঁর নবীর আগমনর দিনরে কেন্দ্র গরিয়েনে এবাদত গইল্লে হনো বেদাত অইবো না? রবিউল আউয়াল 12 তারিখরে কেন্দ্র গরি রোজা রাইলে, এবাদত গইল্লে, দান গইল্লে, সদকা গইল্লে, এতিমরে হঅর দিলে, এতিমরে ভাত দিলে, ফানি দিলে, মিসকিনরে আদর গইল্লে, টিঁয়া দিলে, ফইসা দিলে সওয়াব আছে না নাই? আল্লাহ আঁরারে যারা ফারে সামর্থ্য অনুযায়ী শারীরিক সিহত ভালো, তারারে সোমবারর ও, আচ্ছা, আচ্ছা, ইনশাআল্লাহ, ইনশাআল্লাহ। আল্লাহ বউনরে রোজা রাইবার তৌফিক দান গরক। আমিন হঅ না। তইলে নবীর মিলাদ, নবী নিজে কি গইরগি অবা? ফালন গইরগি। কিয়ামত মিলাদুন নবী ফালন গরন আঁর নবীর সুন্নত, ডঁর গরি ফরন। সুবহানাল্লাহ। তো নবীর আগমন আঁরাল্লা নিয়ামত বুঝিলাম। কিন্তু আঁরার কিছু করণীয় আছে না নাই, মাতো না? আল্লাহ হঅদ্দে, ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। শেষদ্দি আল্লাহ উগ্গা আয়াত দি হঅদ্দে, আঁর নবী তোরারে যিন দিয়ে, রবিউল আউয়াল 12 তারিখ যে 63 বছর জিন্দেগিত তোরারে যিন দিয়ে ইন তোরা গ্রহণ গর, ইন গর, আর নবী যিনত্তু মানা গইরগে তোরা ইনত্তু বিরত থাক। ডঁর গরি ফরন, সুবহানাল্লাহ। ইয়া আঁরা মুসলমানর ফোয়া অলে নবী গইত্তো হইয়ে they in, আমাকে না মাতাকা, ন গরি, আর ন গইত্তো হইয়ে they in, আর এক্কা মাতন না, নবী গইত্তো হইয়ে they in কি ন গরির? আঁরা গইত্তো হইয়ে they in ন গরির, ন গইত্তো হইয়ে দে, মানা গইরগে they in গরির। তইলে উল্টা গরির নে ন গরির? তো ইয়া তইলে বুঝা না, আঁরা নিজর ইচ্ছা নিজে দুজখর ইক্কা যাইরগি নে ন যাইরগি, মাতো না বা। আল্লাহ আঁরারে এই মনহিয়াত, হারাম, নিষিদ্ধ হাজত্তুন আল্লাহ আঁরারে বিরত রাই। মোস্তফা আঁর পিয়ারা নবী, আল্লাহর পক্ষত্তু আইয়েনে, খোদার পক্ষত্তুন আইয়েনে, দায়িত্ব লইয়েনে, শরীয়তর যে বিধিবিধানর তালিম আঁরারে দিয়ে, ইন অনুযায়ী আঁরারে আমল গরিবার তৌফিক দান গরক, আমিন হঅ না। বর্তমান বিশেষ গরি যুবতী মহিলা অল, মাইয়াফোয়া মরত অলর চরিত্র একেবারে নষ্ট অই যারগই। ঠিক কি না মাতো না? কি বিবাহিত, কি অবিবাহিত, যুবক, যুবতী, বিবাহিত মাইয়াফোয়া, অবিবাহিত মাইয়াফোয়া। এই আঁরার চলাফেরা সমাজ ধ্বংস অই যারগই। ফোয়াছা আলেম নঅর, হাফেজ নঅর, কিরে? আগে ফতি মহল্লার মানে দুই চার ফাঁচজন ছজন আলেম অইতো। এহন হজন ফা যার ভালা আলেম? ভালা আলেম ন উডের এনে, কুর্তা দু টুপি আছে, ভালা আলেম ন উডের, কিয়া? আঁরার মা বইনর চলাফেরা হারাফ অই গিয়ে গই দে এতাল্লাই। ঠিক কি না মাতো না? আঁই উগ্গা হাদিস শরীফ হইয়েনে, আঁর আলোচনা 2, 4, 5 মিনিট ইনশাআল্লাহ শেষ অই যাইবো। ইবনে মাজাহ শরীফে হাদিস আছে এবং ইমাম তিরমিজি হাদিস নকল গরিগিয়ন এবং রিয়াজুস সালিহিনর ভিতরে আল্লামা শারেহে মুসলিম আল্লামা ইমাম নববীও এই রেওয়ায়েত নকল গরিগিয়ন। অনরা এক্কা বিয়াগ্গুনে ফরিত ফারিবান না? আঁর ফোঁয়ারে ফোঁয়ারে এক্কা চাই ফরন চাই বিয়াগ্গুনে। এই হাদিস আঁই প্রায় সময় ফরি। এক্কা ফরন চাই বিয়াগ্গুনে। عن أبي هريرة رضي الله تعالى عنه قال: سئل رسول الله صلى الله عليه وسلم عن أكثر ما يدخل الناس الجنة. এনে লাদ্দে হাদিসর এবারত জের জবর লাগাইয়েনে এরাব লাগাই, স্পিকারর সামনে ডেলিভারি দিতে 10-15 বছর কায়দা খুল্লি আসি গম ফরে। এত সহজ ন বাজি। আল্লাহ কবুল গরক, আমিন হঅ না। এত সহজ নাকি হাদিস শরীফ ফরন? আল্লাহ কবুল গরক, আমিন হঅ না। এই হাদিস যিবা বয়ান দের ইবা অইলদে সাইয়্যিদিনা আবু হুরাইরা। যিবা 5374গো হাদিস আঁর নবীত্তুন বয়ান দিয়ন, বয়ান গরিয়ে সিনাত গাঁথা আছিল। আবু হুরাইরা বয়ান দেদ্দে, দয়াল ভান্ডার নবীত্তুন একদিন প্রশ্ন গরা গিয়ে দে, নবী, হন হামে মাইনষরে, হন জিনিসে মাইনষরে, বেশিরভাগ মানুষরে জন্নতত নিবো? হন জিনিসে মানুষ অলরে বেশি হড়ে লই যাইবো? জন্নতত নিবো দে হন জিনিসে বেশিরভাগ মানুষ জন্নতত যাইবো? হায়াতুন নবী দেরি ন গরে, দুইয়ান জিনিসে বেশিরভাগ মানুষ বেহেস্তত যাইবো। হউয়ান জিনিস? এক্কা হইয়ন না, উনতে রাজি আছো না? দরকার আছে বা? হউয়ান জিনিসে মানুষ বেহেস্তত যাইবো দে? দুইয়ান জিনিস মনত রাইবেন আজিয়া। ফত্তিন হোয়া ন যাইবো, গম গরি খেয়াল রাইবেন। ও নবী, এই দুইয়ান কি? 1 নম্বর অইলদে তাকওয়াল্লাহ, আল্লাহর ভয়। হন আল্লাহ? আল্লাহর ডর, খৌফ ইলাহি। যার অন্তরত খোদার ডর আছে, মানুষ ইবা এই তাকওয়া ইয়ানর কারণে জান্নাতত যাইবো। কোরআন শরীফত আছে দে, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। ঠিক আছে না ভাই? ومن خاف مقام ربه, যে মানুষ আল্লাহর সামনে কিয়ামতর মাঠত থিয়া ফরিবো দে কাঠগড়াত, ইয়ানরে ডরার, ওদা তোর সামনে তো একদিন না একদিন হাজিরা দঅন ফরিবো, ইয়ানরে ডরার, ডরাইয়েনে আল্লাহর হাজিরা দঅন ফরিবো দে ইয়ানরে ডরাইয়েনে, নিজর নফসরে হারাপ হামত্তুন দমন গরিবি, হাহেশাতে নফসে হদ্দে মদ খাইয়ুম, খাইন্নারিবি।